ఈ ఇస్కాన్ రాధా గోవిందాలయం మంగళూరు ఇప్పుడు కుళాయిలో కొత్తగా ఆలయం ఉన్నది. దాని తరపున చెప్పబడే ఈ 18 రోజుల గీతా క్లాస్కి అందరికీ స్వాగతం. అయితే ఈ అంతర్జాతీయ ఇస్కాన్ టెంపుల్ అంటున్నాం కదా, ఇస్కాన్ అంటే ఏమిటి? ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అన్నారు. తెలుగులో అంతర్జాతీయ కృష్ణ చైతన్య సంఘం అని ట్రాన్స్లేట్ చేశారు. సో భగవంతుడిని గురించి తెలిపేటటువంటి సంఘం అని దీనిని స్థాపించినది ఎవరు అంటే ప్రభుపాద, ఏసి భక్తి వేదాంత స్వామి ప్రభుపాద. సో అంతర్జాతీయ అంటే ఈ ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ యొక్క సంస్థాపకాచార్యులు, ఇంగ్లీష్లో ఫౌండర్ ఆచార్య అంటాము. దీనిని 1966 జూలైలో ఆయన అమెరికా దేశంలో స్థాపించడం జరిగింది. వారి బోధనల ఆధారంగా ఆయన భగవద్గీతను సంస్కృతం నుంచి అనువదించారు. వారి యొక్క ఆ బోధనల ఆధారంగా ఇది రూపొందించాము. భగవద్గీత 18 రోజుల క్లాసు. ఈ భక్తి వేదాంత స్వామి ప్రభుపాద ఎవరు అంటే ఆయన ఒక వైష్ణవ కుటుంబంలో జన్మించి మరి చిన్నతనం నుంచే మరి ఆయన ఈ వైష్ణవ సంప్రదాయంలో పెరుగుతూ ఆయన తన యొక్క గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతి స్వామిని గురువుగా స్వీకరించి ఆయన గౌడీయ మధ్వ సంప్రదాయపు గురు పరంపరలో ఉన్నారు. గురు పరంపరలు కొన్ని ఉంటాయి, ముందు మనం చూస్తాం. ఆయన ఈ గౌడీయ మధ్వ సంప్రదాయంలో తన గురువు గారైన ఈ సరస్వతి భక్తి సిద్ధాంత స్వామి సరస్వతి వారిని గురువుగా స్వీకరించి ఆ తర్వాత మరి బ్యాక్ టు గాడ్ హెడ్ అనేటటువంటి ఒక మ్యాగజైన్ని స్థాపించి భగవంతుణ్ణి చేరుకోవడం ఎలా మనం ఈ కలియుగంలో అనే విధానాన్ని తెలుపుతూ, అలాగే మరి ఆ గురువు గారి కోరిక ఏమిటి అంటే పాశ్చాత్య దేశాల వాళ్ళకు మరి భగవంతుని గురించి తెలియదు కాబట్టి వాళ్ళకు కూడా భగవంతుని గురించి బోధించి తెలియజేయాలి అని ఆయన కోరారు. కాబట్టి ఆయన యొక్క కోరికను ఆయన తీర్చడానికి ఆయన మరి వెళ్ళి 66లో ఈ సంస్థను అమెరికాలో స్థాపించడం జరిగింది. ఆ తర్వాత మరి ఇస్కాన్ సంస్థ అన్ని ప్రపంచంలో అన్ని 4 దిక్కులా కూడా వ్యాపించింది. సో అది ఇక్కడ బ్రీఫ్గా వారి ఎన్నో పుస్తకాలను ఆయన సంస్కృతం నుంచి అనువదించారు. భగవద్గీత, భాగవతం, చైతన్య చరితామృతం, తర్వాత మరి సెల్ఫ్ రియలైజేషన్ గురించి ఇంకా ఎన్నో పుస్తకాలను ఆయన రాయడం జరిగింది. భక్తి రసామృత సింధు అంటే నెక్టర్ ఆఫ్ డివోషన్, నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్, ఇలా ఎన్నో పుస్తకాలు ఇక్కడ చిత్రాలు చూస్తున్నాము. అవన్నీ కూడా ఆయన అనువదించడం జరిగింది సంస్కృతం నుంచి. సో ఇక్కడ ప్రభుపాదం చూస్తున్నాము. ఆయన తర్వాత ప్రస్తుతం జయపతాక స్వామి అని ఇస్కాన్ సంస్థకు ఆయన గురువు. ఇప్పుడు మాయాపూర్లో ఇస్కాన్ హెడ్ క్వార్టర్స్ ఉన్నది. దానికి అక్కడ ఈ జయపతాక స్వామి గురువు. మరి తర్వాత మరి మన యొక్క ఇస్కాన్ మ్యాంగ్లూరు, మరి మన ఈ కోర్సు సాధ్యపడేటట్లు చేసింది ఎవరంటే ఇస్కాన్ మ్యాంగ్లూరు రాధా గోవింద ఆలయం. దాని యొక్క ప్రెసిడెంట్ నామనిష్ట దాస్ ప్రభుజీ, ఆ తర్వాత శ్రీవాసాంగన దాస్ ప్రభుజీ. వీరు మన తెలుగు విభాగానికి ఆయన అధిపతి. మరి మనకు అన్ని రకాలుగా ఆయన యొక్క సహకారం ఉన్నవి. సో ఇది ఇప్పుడు మనం చెప్పుకోదగ్గ మన యొక్క గురువులు. సో భగవద్గీత ఏమిటి? వ్యాసుడు రచించిన మహాభారత ఇతిహాసంలో ఇది ఒక ఉపాఖ్యానము అంటున్నాం. సో భారతంలోని 6వదైన భీష్మ పర్వంలో 25వ అధ్యాయం నుంచి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా భగవద్గీతను పొందుపరిచారు. సో భగవద్గీత మరి వేద జ్ఞాన సారము, మరి ఉపనిషత్ సారం, సర్వోపనిషత్కి సారం అని చెప్పి అందుకని గీతోపనిషత్ అని కూడా దాన్ని అంటూ ఉంటారనమాట. ఎందుకంటే ఉపనిషత్ సారం అంతా కూడా ఈ భగవద్గీతలో ఉన్నది కాబట్టి. మరి 18 ఉపనిషత్తులు ఉన్నాయి.
ఐ థింక్ ఆ ఉపనిషత్తుల్లో ఉన్న సారం అంతా కూడా ఇందులో ఉన్నది. మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని, ఈయన వ్యాసుడు శిష్యుడు ఈ వైశంపాయన ముని, ఈయన జనమేజయ మహారాజుకి వివరించడం మనం చూస్తాం అనమాట. ఆ రకంగా మహాభారత కథను వినిపించినట్లుగా ఉంటుంది. సో ఈ జనమేజయ మహారాజు ఎవరు అంటే పరీక్షిత్ మహారాజు కుమారుడు. పరీక్షిత్ మహారాజు ఎవరు అంటే అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఎవరు మరి అందరికీ తెలిసే ఉంటుంది, అర్జునుడి కుమారుడు. కాబట్టి పరీక్షిత్ ఎవరు అంటే అర్జునుడికి ముని మనవడు. సో ఆయనకు ఈ జనమేజయ మహారాజు ఈ మహాభారత కథనంతా కూడా ఆ జనమేజయ మహారాజుకు ఈ వైశంపాయన ముని మహాభారతాన్ని వివరించాడనమాట. సో మహాభారతం యుద్ధం ప్రారంభంలో మరి మనకి జస్ట్ బ్రీఫ్గా మనం ఇక్కడ భారతం కాదు, ఇది ఒక ముఖ్యమైన పాయింట్, భారతం కోసం రాలేదు, మనం భగవద్గీత నేర్చుకోవడానికి వచ్చాము. కానీ భగవద్గీత ఏ సందర్భంలో ఎందుకు ఎలా చెప్పబడింది అనేది కొంతవరకు ఇంట్రడక్షన్ చూద్దాము. మహాభారత యుద్ధ ప్రారంభం అప్పుడు కురుక్షేత్ర యుద్ధం అంటారు కదా, కౌరవ పాండవ యుద్ధం. అందులో అర్జునుడు మరి అంటే అడుగుతాడు శ్రీకృష్ణుని, యుద్ధ భూమి మధ్యలోకి తీసుకువెళ్ళి రథాన్ని పెట్టు, నేను ఎవరెవరున్నారో వాళ్ళతో ఎవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను అని. అక్కడికి తీసుకువెళ్ళి ఆయన పెట్టిన తర్వాత చూడు అంటే అక్కడ చూస్తే ఎవరు కనిపించారు? బంధువులు, గురువులు, స్నేహితులు, వీళ్ళంతా కనిపించారు. రాజ్యం కోసం వీళ్ళందరినీ చంపడం ఏమిటి, ఇది నిష్ప్రయోజనం అర్జున్ అని అనిపించి అర్జునుడు శ్రీకృష్ణుని నేను ఇప్పుడు ఏం చెయ్యాలి, అసలు నా కర్తవ్యం ఏమిటి అని అడగడం జరిగింది. అలా అర్జునుడికి శ్రీకృష్ణ భగవానుడికి మధ్య జరిగిన సంభాషణే ఈ భగవద్గీత. మరి ధృతరాష్ట్రుడు, ఆయన కార్యదర్శి, రథసారథి అయినటువంటి సంజయుడికి మధ్య జరిగిన సంభాషణగా ఇది మొదలైంది అని చెప్పి ఇక్కడ. సో ధృతరాష్ట్రుడు ఎవరు? కౌరవుల యొక్క తండ్రి. ఆయన అంధుడు, అందుకని తన తనయుడైన దుర్యోధనుడు పెద్ద కుమారుడు, ఆయన రాజుగా వ్యవహరిస్తున్నాడు. ఆ ధృతరాష్ట్రుడు యొక్క కార్యదర్శి రథసారథి సంజయుడు అని ఉన్నాడు. ఆ సంజయుడు మరి వ్యాసుడి యొక్క శిష్యుడు, భక్తుడు. కాబట్టి వాళ్ళిద్దరి మధ్య జరిగిన సంభాషణగా భగవద్గీత మొదలవుతుంది, బిగినింగ్ అన్నమాట. ఈ సంజయుడికి ధృతరాష్ట్రుడికి మధ్య సంభాషణగా స్టార్ట్ అవుతుంది. భగవద్గీతలో మొత్తం 18 అధ్యాయాలు ఉన్నాయి, అంటే 18 చాప్టర్స్ ఉన్నాయి. ఒక్కొక్క అధ్యాయాన్ని ఒక యోగము అని పిలుస్తారు. ప్రతి అధ్యాయానికి ఒక యోగం అని పేరు. మొదటి 6 చాప్టర్స్ని కర్మయోగం అంటారు. అవి అర్జున విషాద యోగం, రెండవది సాంఖ్యయోగం, మూడవది కర్మయోగం, 4 జ్ఞానయోగం, 5 కర్మ సన్యాస యోగం, 6 ఆత్మ సంయమ యోగము. తర్వాత మధ్యలో 6 భక్తి యోగం అంటారు. సో అది 7 నుంచి 12వ అధ్యాయం వరకు భక్తి యోగం. మీరు గమనిస్తే ప్రతి చాప్టర్కి పేరుకి చివరి యోగము అని వచ్చింది. యోగ అంటే భగవంతుడితో కనెక్షను, అంటే భగవంతుడిని మనం చేరుకోవడం ఎలా, ఎక్స్పీరియన్స్ చేయడం ఎలా, పొందడం ఎలా, ఆ ఫీలింగ్, అది ఆ కాంటాక్ట్ వచ్చినప్పుడు అది యోగా అంటాము. అందుకని ప్రతి అధ్యాయంలో కనీసం ఒక శ్లోకంలో అయినా యోగము అంటే భగవంతుడితో ఈ కాంటాక్ట్ ఎలా ఏర్పరచుకోవచ్చు అనేది ఉంటుంది ఆల్మోస్ట్ ఎవ్రీ చాప్టర్లో. అందుకని ప్రతి అధ్యాయానికి యోగము అనే పేరు వచ్చిందనమాట. తర్వాత మరి ఇది భగవద్గీత లాస్ట్ 6 చాప్టర్స్, ఇంకా 13 నుంచి 18 జ్ఞానయోగం అంటాం. సో ఫస్ట్ 6 కర్మయోగం, మధ్యలో 6 భక్తి యోగం, ఆఖరి 6 జ్ఞానయోగం. అంటే 3 రకాలుగా భగవంతుణ్ణి చేరుకోవచ్చు అని భగవంతుడు శ్రీకృష్ణ భగవానుడు 3 మార్గాలు సూచించారు మనకి ఇక్కడ. సో ఏ మార్గం మనకి వీలైతే ఆ మార్గాల్లో అయినా వెళ్ళొచ్చు. అన్ని మార్గాలు వేరైనా గమ్యం ఒక్కటే. కాబట్టి నీకే మార్గం సూట్ అయితే నువ్వు అది సెలెక్ట్ చేసుకో అని అత్యంత
కరుణతో శ్రీకృష్ణ భగవానుడు ఈ మార్గాలన్నీ కూడా భగవంతుని చేరుకునేవి సూచించారు. సో ఈ భగవద్గీతలో 700 శ్లోకాలు ఉన్నాయి. మొత్తం ఎన్ని శ్లోకాలు ఉన్నాయి అంటే, చాప్టర్స్ ఎన్ని ఉన్నాయి? 18 అధ్యాయాలు. తెలుగులో అధ్యాయాలు అంటాం, ఇంగ్లీష్లో చాప్టర్స్ అంటాం. 18 చాప్టర్స్ లో మొత్తం ఎన్ని శ్లోకాలు ఉన్నాయి అంటే, ఈ 18 చాప్టర్స్ లో కలిపి 700 శ్లోకాలు ఉన్నాయి. వీటిల్లో ధృతరాష్ట్రుడు ఒక శ్లోకం చెప్తాడు. ఫస్ట్ శ్లోక ధృతరాష్ట్రుడిది. తర్వాత సంజయుడు ధృతరాష్ట్రుడికి చెప్తూ ఉంటాడు కాబట్టి 41 శ్లోకాలు ఆయనకి, అర్జునుడికి 84, శ్రీకృష్ణుడు పలికినవి 574. సో ఎక్కువ భాగం భగవంతుడి నోటి నుండి వెలువడింది కాబట్టి దీన్ని భగవద్గీత అనే పేరు వచ్చిందనమాట. ఈ భగవద్గీత యొక్క మహత్యం ఏమిటి అన్నది మనకి శంకరాచార్యుల వారు గీతా మహత్యం అన్న దాంట్లో మనకు చెప్పడం జరిగింది. అదేంటో చూద్దాం. అథ గీతా మహాత్మ్యా గీతా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ సయతా పుమాన్ విష్ణు పదం అవాప్నోతి భయాశోకాదివర్జిత. వినిపిస్తోంది కదా అందరికి? వినిపిస్తుంటే చాట్ బాక్స్ లో టైప్ చేయండి. స్క్రీన్ కూడా కనిపిస్తోంది కదా అందరికి? స్క్రీన్ కనిపిస్తోందా? స్క్రీన్ కనిపిస్తోంది, వినిపిస్తోంది అంటే ఇప్పుడు స్టాప్ చేశాను. బట్ ఇప్పుడు పెట్టింది అందరికీ వినిపించిందా? ఓకే, వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ, భారతి మాతాజీ, దివ్య మాతాజీ, వెరీ గుడ్. ఓకే, సో గీతాశాస్త్రం ఇదం పుణ్యం అంటే ఇది ఈ ఈ పుణ్య తుల్యమైనటువంటి గీతాశాస్త్రం యఃపఠేత్ ప్రయతా పుమాన్, ఎవరైతే దీన్ని భక్తితో చదువుతారో విష్ణు పదం అవాప్నోతి, విష్ణు పాదాలను ఆయన పాద సాన్నిహిత్యాన్ని పొందుతారు. భయశోకాది వర్జిత, భయ శోకాల నుంచి బయటపడతారు అని ఫస్ట్ది. ధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి పాపాని పూర్వజన్మ కృతాని చ. సో ఇది ఎవరైతే శ్రద్ధతో దీనిని అధ్యయనం చేస్తారో మరి భగవత్ కృప వల్ల వాళ్లకు పూర్వజన్మ పాపాలన్నీ కూడా పోతాయి అని చెప్పి, ఆ పూర్వజన్మ పాపాలన్నీ కూడా వాటి యొక్క దోషం కరిగిపోతుంది దీనిని ఎవరైతే శ్రద్ధతో చదువుతారో అని చెప్పి చెప్తున్నారు. సో ఆ పూర్వజన్మ పాపాలన్నీ కూడా, వాటి యొక్క ఫలితాలన్నీ కూడా, పాప ఫలాలన్నీ కూడా కరిగిపోతాయి అంటున్నారు. మల నిర్మోచనం పుంసా జలస్నానం దినే దినే సకృద్గీతాంబసి స్నానం సంసార మలనాశనం. సో మలినేమోచనం పుంసం జలస్నానం దినే దినే, మనం రోజు స్నానం చేసి మన శరీరం మీద ఉన్నటువంటి మురికిని ఎలా అయితే వదిలించుకుంటామో, అలా ఈ గీతామృతంలో గనక స్నానం చేసినట్లయితే ఈ సంసారం అనేటటువంటి మలం, ఆ కల్మషం అంతా కూడా నాశనం అయిపోతుంది, కడిగి వేయబడుతుంది అంటున్నారు. కాబట్టి దినదినం స్నానం చేస్తే శరీరం ఎలా శుభ్రపడుతుందో, గీతామృత స్నానంతో మన మనస్సులోని ఈ కల్మషాలు, ఈ మాయా ప్రపంచ సంసారంతో మనం పెంచుకునే కల్మషాలన్నీ కూడా కడిగివేయబడతాయి. గీత సుగీత కర్తవ్యా కిమ్మన్యే శాస్త్రవిస్తరి యా స్వయం పద్మనాభస్య ముఖా పద్మాదిని స్మృత. సో గీత సుగీత కర్తవ్య కిం అన్యై శాస్త్ర విస్తరై. సో ఈ భగవద్గీత యా స్వయం పద్మనాభస్య, స్వయంగా ఆ పద్మనాభుడి ముఖ పద్మాత్ వినిశ్రిత, ఆయన నోటి నుంచి
వెలువడింది కాబట్టి ఆయన ముఖపద్మం నుంచి వెలువడినటువంటి స్వయంగా పద్మనాభుడి ముఖపద్మం నుంచి వెలువడినటువంటి ఈ గీతను ఎవరైతే చదువుతారో కిం అన్యై శాస్త్ర, వేరే శాస్త్రాలేమి కూడా ఇంకా విస్తర అక్కర్లేదు అంటున్నారు. ఇది గనక చదివితే వేరే శాస్త్రాలేమీ చదవక్కర్లేదు. ఎందుకు? స్వయంగా ఆ పద్మనాభుడి నోటి నుంచి ముఖపద్మం నుంచి వెలువడింది భగవద్గీత. ఆయన నోటి నుంచి వెలువడిన ఆ గీత వింటే ఇంక నీకు వేరే శాస్త్రాలేమీ కూడా చదవలసిన అవసరం లేదు. ఆ శాస్త్ర సారం, ఉపనిషత్ సారం అంతా కూడా భగవంతుడు ఈ గీతలో పెట్టడం జరిగింది. ఆదిని సుతా భారతామృతా సర్వస్వం విష్ణోర్వక్త్రాద్వినిసృతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే సర్వోప. సో భారతామృత సర్వస్వం విష్ణువక్త వినిశ్రితం అంటే భగవంతుడి నోటి నుంచి వచ్చినటువంటి ఈ మహాభారతంలో ఉన్న సర్వ సిద్ధాంతం, దాంట్లో ఉన్న ముఖ్యమైనటువంటి ఉపదేశం మహాభారతంలో ఏమిటి? భగవద్గీత. భగవంతుడి నోటి నుంచి వచ్చినటువంటి ఈ భగవద్గీత, ఈ గీతా గంగోదకాన్ని పీత్వా త్రాగినట్లయితే, గీతా గంగోదకాన్ని ఏది భగవంతుడినో గీతా సారాంశ మహాభారతంలో మహాముఖ్యమైనటువంటి ఉపదేశం భగవంతుడి నోటి నుంచి స్వయంగా వెలువడిన ఈ ఉపదేశం అయిన గీతా గంగోదకాన్ని గనక మనం త్రాగినట్లయితే పునర్జన్మ నా విద్యతే, పునర్జన్మ అనేది మళ్ళీ ఉండదు అని చెప్తున్నారు. సో అది ఈ గీతను భక్తితో గనక మనం చదివినట్లయితే, స్వయంగా భగవంతుడి యొక్క నోటి నుంచి వెలువడిన ఈ గీతను చదివినట్లయితే ఈ జనన మరణ చక్రాన్ని నుంచి విడుదలవ్వచ్చు అని చెప్తున్నారు. పునర్జన్మ న విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్సా సుధీర్భోక్తా దుగ్ధం గీతామృతం మహాత్ పీతం శాస్త్ర. సర్వోపనిషదో గావో, ఉపనిషత్తులన్నీ గనుక ఒక గోవు అయినట్లయితే దోగ్ధ గోపాలనందన. సో ఆ గోవుల యొక్క పాలు తీసేవాడు గోపాలనందనుడట. పార్థోవత్స సుధీర్భోక్త, పార్థుడు అంటే అర్జునుడు, తర్వాత మిగిలిన భక్తులందరికీ కూడా ఈ పాలను అందించారు. అంటే ఈ సర్వ ఉపనిషత్తులు గోవు అంటే ఆ గోవు యొక్క పాలు ఏమవుతాయి? ఉపనిషత్ సారం అన్నమాట. ఆ ఉపనిషత్ సారాన్ని మరి అర్జునుడికే కాకుండా భక్తులందరికీ కూడా భగవంతుడు ఆ గీతామృతాన్ని, దుగ్ధం గీతామృతం మహత్. సో ఆ మహత్ ఆ మహిమగల గీతామృతాన్ని వీళ్ళందరికీ కూడా అందించారు భగవంతుడు. ఉపనిషత్ సారాన్ని ఒక గోవు నుంచి పాలు తీసినట్లుగా ఉపనిషత్తులన్నీ ఒక గోవు అయితే ఆ సారాన్నంతా పాలు తీసినట్లుగా తీసి అర్జునుడికి భక్తులకి భగవంతుడు అందించటం జరిగింది. గీతామృతం మహాపీతం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాపీకం తస్య దేవస్య సేవా. సో ఏకో శాస్త్రం దేవకీ పుత్ర గీతం, ఒకే ఒక శాస్త్రం. ఏమిటి? ఈ దేవకీ పుత్రుడు యొక్క గీత ఆయన పాట అయిన ఈ భగవద్గీత. అది మనకు కావలసిన శాస్త్రం అదొక్కటే. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక దైవం. ఎవరు అంటే ఈ దేవకీ పుత్రుడు. ఏకో మంత్రస్తస్య నామాని యాని, ఒకే ఒక మంత్రం. ఏమిటి అంటే ఆయన యొక్క నామమే మంత్రము. కర్మాపి ఏకం తస్య దేవస్య సేవ, ఒకే ఒక కర్మ, యాక్షన్, మనం చేయవలసిన పని ఒకటే. ఏమిటంటే ఆ భగవంతుడి యొక్క సేవ.
అని చెప్పి ఈ లాస్ట్ శ్లోక అన్నమాట ఇది. సో ఇది గీతా మహత్యం. ఇప్పుడు మన లెసన్లో ఇది చూసాము. ఇప్పుడు అర్జున విషాద యోగం గురించి చూద్దాం. ఇది ఫస్ట్ చాప్టర్ భగవద్గీతలో. మొట్టమొదటిగా ఎప్పుడు కూడా మనం మరి ప్రేయర్తో స్టార్ట్ చేయటం జరుగుతుంది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో అర్జున విషాద యోగము ఈ భగవద్గీత మరి మనం 18 రోజుల్లో ఒక్కొక్క రోజు ఒక్కొక్క అధ్యాయం అంటే దాన్ని అర్థం చేసుకోవడం అంత ఈజీ కాదు. కానీ ప్రతి అధ్యాయంలో కూడా ముఖ్యమైనటువంటి సారాన్నంతా కూడా కూర్చి ఈ కోర్సును రూపొందించడం జరిగింది. సో ఈ 18 రోజులు క్లాస్ అయిన తర్వాత మీకు భగవద్గీతను గురించి తప్పనిసరిగా ఒక అవగాహన అనేది కలుగుతుంది. సో ఆ రకంగా ఈ కోర్సును రూపొందించారు. సో మొట్టమొదటిగా ధృతరాష్ట్ర ఉవాచతో ప్రారంభం. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమ కుర్వత సంజయ. సో ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమావేశమయ్యారు యుయుత్సవ ఎంతో ఉత్సాహంతో. ఎవరు? మామక నా వాళ్ళు, పాండవశ్చైవ చైవ అంటే మరియు పాండవులు కూడా. కిమ కుర్వత ఏం జరుగుతోంది సంజయ అని అడుగుతున్నాడు. సో ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా వాళ్ళు అంటే నా కుమారులు పాండవులు ఎంతో ఉత్సాహంతో సమావేశమయ్యారు. ఏం జరుగుతుంది అని ధృతరాష్ట్రుడు ఇక్కడ సంజయుడిని అడుగుతూ మనం చిత్రంలో చూస్తున్నాం. అయితే సంజయుడు ధృతరాష్ట్రుడు కూడా వాళ్ళు అంతఃపురంలో ఉన్నారు. అయితే సంజయుడిని అడగడంలో ఉద్దేశం ఏమిటి అంటే సంజయుడు వ్యాసుడి యొక్క శిష్యుడు కాబట్టి వ్యాస మహర్షి యొక్క అనుగ్రహంతో
సంజయుడికి యుద్ధ భూమిలో జరిగేదంతా కళ్ళకు కట్టినట్టు మనకేదో టీవీ స్క్రీన్లో కనిపించినట్లు కనిపిస్తుంది. కాబట్టి ఆయనకు అన్నీ తెలుస్తున్నాయి. కాబట్టి సంజయుణ్ణి చెప్పమని అడుగుతున్నాడనమాట ధృతరాష్ట్రుడు. సో ఏం జరుగుతుంది ఇక్కడ? ధృతరాష్ట్రుడి యొక్క మెంటాలిటీ గురించి ఏమి అర్థమవుతోంది ఈ శ్లోకంలో? ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు పాండవులు యుద్ధానికి సమావేశం అయ్యారు. ఏం చేస్తున్నారు అంటున్నాడు. యుద్ధ భూమిలో సమావేశమైనప్పుడు ఏం చేస్తారు ఎవరైనా? క్రీడా రంగంలో సమావేశం అయితే క్రీడ ఆడతారు. ఫుట్బాల్ గేమ్కి సమావేశం అయితే ఫుట్బాల్ ఆడతారు. యుద్ధ భూమిలో సమావేశం అయితే ఏం చేస్తారు? మరి చేసేదేమిటి? యుద్ధమే. అయినా కూడా ఏం జరుగుతోంది, ఏం చేస్తున్నారు అని అడుగుతున్నాడు. సో ఇక్కడ ధృతరాష్ట్రుడి యొక్క స్వభావం, ఆయన స్వభావం కాదు, ఆయన యొక్క మనస్థితి ఎలా ఉన్నది అనేది విషయం ఎవరికైనా ఏదైనా అర్థమైతే, థాట్స్ ఉంటే ఆ విషయం గురించి, ఆయన మనస్థితిని గురించి ఎలా ఉంది అనే ఆలోచన ఏదైనా ఉంటే అది చాట్ బాక్స్లో టైప్ చేయండి. నేను నెక్స్ట్ శ్లోక అయిన తర్వాత ఆన్సర్స్ చూస్తాను. సరే, అడిగాడు కదా మరి ధృతరాష్ట్రుడు ఏం జరుగుతోంది అని. అప్పుడు సంజయుడు సమాధానం చెప్తున్నాడు. ఏం చెప్తున్నాడు? సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తథా వ్యూఢం దుర్యోధనస్తదా ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. చూస్తూ ఈ పాండవ సైన్యం వ్యూఢం అంటే వ్యూహాత్మకంగా నిలిపిన ఈ పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు అప్పుడు ఆచార్యం ఉపసంగమ్య తన గురువు గారి దగ్గరికి సమీపించి వెళ్ళి రాజా అంటే ఈ రకంగా రాజా వచనం అబ్రవీత్ పలుకుతున్నాడు అని చెప్పాడు. సో వ్యూహాత్మకంగా ఉన్న ఈ పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు తన గురువైన ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ రకంగా మాట్లాడడం ప్రారంభించాడట అని సంజయుడు చెప్తున్నాడు అనమాట. సో ఏమి అంటున్నాడు చూద్దాము. చాట్ బాక్స్లో ఒక ఆన్సర్ వచ్చింది. అందరూ వినిపిస్తోంది, కనిపిస్తోంది అన్న దానికి ఆన్సర్ చేశారు. వెరీ గుడ్. క్వశ్చన్ ఏమిటంటే, ధృతరాష్ట్రుడు సమావేశం అయ్యారు ఉత్సాహంగా నా వాళ్ళు పాండవులు, ఏం జరుగుతోంది అని అడుగుతున్నాడు కదా. ఆయన ప్రశ్నను బట్టి ఆయన మనస్థితి ఎలా ఉంది అనేది ఏమైనా అర్థమైతే, మీకు ఏదైనా థాట్ వస్తే, ఓహో ఎందుకు అడుగుతున్నాడు ఇలా, ఎందుకు అడుగుతున్నాడు, ఏమడిగాడు? ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు పాండవులు అంటున్నాడు. పాండవులు మరి తమ్ముడు పిల్లలే అయినా కూడా ఆ వేరు భావం మనకి ఇక్కడ కనిపిస్తోంది అనమాట. నా పుత్రులు పాండవ పుత్రులు యుద్ధానికి సమావేశమయ్యారు కదా, ఏం జరుగుతోంది అంటున్నాడు. సో ఆయన యొక్క మనస్సు స్థితి ఎలా ఉంది అనేది ఏమైనా మీకు ఆలోచనలు ఏదైనా వస్తే ఆయన మనస్థితి గురించి అదేమిటో చాట్ బాక్స్లో చెప్పండి, చూద్దాము. సో ఇంకా ఆన్సర్స్ ఏమి రాలేదు కాబట్టి ఇంకా నెక్స్ట్ శ్లోక అయినాక మళ్ళీ చెక్ చేస్తాను. ఈలోపు ఈ నెక్స్ట్ శ్లోక చూద్దాం. సో సంజయుడు చెప్తున్నాడు ఏం జరుగుతోంది అంటే, ఇలా వ్యూహాత్మకం అంటే ఆ రోజుల్లో సైన్యం ఇష్టం వచ్చినట్లు పెట్టి నుంచోరు కదా, ఒక ప్లాన్ ప్రకారం పెడతారు. వీళ్ళు ఫస్ట్ రో, వీళ్ళు సెకండ్ రో, వీళ్ళు థర్డ్, వీళ్ళు టూ, వాళ్ళ టూ, అందరికీ ఒక ప్లాన్ ఉంటుంది. మీరు వినే ఉంటారు పద్మవ్యూహం అంటాం. ఆ పద్మవ్యూహంలోకి అభిమన్యుడికి వెళ్ళడం వచ్చు, బయటికి రావడం రాదు, అందులోకి వెళ్తాడు. తర్వాత మరి అభిమన్యుడు అక్కడ మరణించడం చాలా మంది మీకు తెలిసే ఉంటుంది ఈ స్టోరీ భారతంలో. అలా ఈ వ్యూహాలన్నీ వాళ్ళు అరేంజ్ చేసి అలా పెడతారనమాట సైన్యాలు. సో ఆ వ్యూహాల్లో ఫస్ట్ లేయర్లో వీళ్ళు ఉంటారు, సెకండ్ లేయర్లో వీళ్ళు ఉంటారు. ఆ లేయర్ ఛేదించాలంటే ఈ రకంగా అటు వెళ్తే కానీ సాధ్యపడదు. ఇలా రకరకాల ప్లానింగ్స్తో ఉంటాయి ఆ వ్యూహాలన్నీ కూడా. సో అలా వ్యూహాత్మకంగా ఉన్న పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు గురుగారి దగ్గరికి వచ్చి ఇలా అంటున్నాడట. ఏమని అంటున్నాడు? పశ్యైతాం, ఇది పశ్యైతాం సంజయుడు చెప్తున్నాడు.
పశ్యైతాం పాండుపుత్రాణం ఆచార్యం మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. చూసారా పాండుపుత్రుల్ని ఆచార్య వాళ్ళ యొక్క సైన్యాన్ని వ్యూఢాం ద్రుపదపుత్రేణ వ్యూహాత్మకంగా తవ శిష్యేణ ధీమత, మీ శిష్యుడైనటువంటి ద్రుపదపుత్రుడు వ్యూహాత్మకంగా పెట్టిన ఈ పాండవ సైన్యాన్ని చూసారా అని అడుగుతున్నాడు అన్నమాట దుర్యోధనుడు. సో ఈ ద్రుపదపుత్రుడు ఎవరు అంటే ద్రౌపది సోదరుడు, ద్రుపదుడి యొక్క కుమారుడు. అతని పేరు దృష్టద్యుమ్నుడు అన్నమాట. ఆయన కూడా మరి ద్రోణాచార్యుడి దగ్గర శిష్యరికం చేశాడు, నేర్చుకున్నాడు శస్త్ర విద్య అస్త్ర విద్య అన్ని. అందుకని మీ శిష్యుడు ఎంత వ్యూహాత్మకంగా పెట్టాడో చూసారా అంటున్నాడు అనమాట వాళ్ళ సైన్యాన్ని అన్న మాట ఇక్కడ దుర్యోధనుడు వాడుతున్నాడు. అందుకని అంటే మీరు నేర్పిన విద్యతో చూసారా మీ మీదే ప్రయోగిస్తున్నారన్న భావం కొంతవరకు ఉంది అక్కడ. తర్వాత ఏమంటున్నాడు, ఈ పాండవ సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జున సమానులు ఉన్నారు. సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉపపాండవులు వీళ్ళంతా కూడా మరి ఉన్నారు. అందరూ కూడా మహారథులే, వీరులే అంటున్నాడు దుర్యోధనుడు. ఇదంతా మరి గురువు గారికి తెలియదనా? అసలు ఆయన అక్కడ ఉన్న వాళ్ళు ఎవరు ఆయనకి ఎందుకు తెలీదు? వాళ్ళల్లో సగం మందికి అస్త్ర విద్య నేర్పించిందే ఆయన. సో ఇవన్నీ అయినా సరే వచ్చి చెప్తున్నాడు. అంటే ఇంకా ఇక్కడ దుర్యోధనుడి యొక్క మనస్థితి ఏమిటో కూడా మనం అర్థం చేసుకోవాలి. ఇంకా ఏమంటున్నాడు, అస్మాకం తు విశిష్టాయే తాన్ని బోధాద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. సో బ్రాహ్మణోత్తమ, ఇక మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు ఉన్న వాళ్ళ గురించి కూడా మీకు చెప్తాను వినండి. వాళ్ళంతా ఇప్పుడు ఇక్కడ పాండవుల్లో ఉన్న గొప్ప వీరులందరినీ చెప్పాడు కదా, ఇప్పుడు మన వైపు కూడా ఉన్నారు అంటున్నాడు అనమాట. వాళ్ళ గురించి కూడా మీకు చెప్తానని. అది కూడా మరి ద్రోణాచార్యుడికి తెలియదా? ఇటువైపు ఎవరున్నారు అటువైపు ఎవరున్నారు అంటే ఆయనకు తెలియకుండా ఎలా ఉంటుంది? కానీ అంటున్నాడు అంటే దుర్యోధనుడి యొక్క మనస్థితి ఏమిటి అన్నది ప్రశ్న. రెండవ ప్రశ్న. ఫస్ట్ ప్రశ్న ధృతరాష్ట్రుడి మనస్థితి ఏమిటి అన్నది ఫస్ట్ ప్రశ్న. దానికి మరి సమాధానాలు ఒకే ఒకటి, సెల్ఫ్ అంటున్నారు నాగార్జున ప్రభుజీ. అంటే స్వార్థమనే ధృతరాష్ట్రుడి యొక్క మెంటాలిటీ గురించి మనకేం అర్థమవుతుంది అన్నది మొదటి ప్రశ్న. ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. దేని బట్టి చెప్పమంటున్నాము? ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా వాళ్ళు పాండవులు సమావేశమయ్యారు, ఏం చేస్తున్నారు అంటున్నాడు కదా. అక్కడ మరి ఆయన మనస్సులో ఏమి ఆలోచనలు ఉన్నాయి అన్నది ఎవరికైనా చెప్పగలిగితే చెప్పండి ఆయన. తర్వాత రెండవది, మరి దుర్యోధనుడి మాటలన్నీ అంటున్నాడు వచ్చి గురువుగారి దగ్గర. మీ ప్రియ శిష్యుడైన ద్రుపద పుత్రుడు అత్యంత వ్యూహాత్మకంగా పెట్టాడు ఈ పాండవ సైన్యాన్ని. వీళ్ళందరూ గొప్ప సాహసవంతులు, ధైర్యులు, భీమార్జునులతో సమానమైన వాళ్ళు ఉన్నారు అంటూ చాలా మందిని పేరు పేరున చెప్తూ వీళ్ళంతా చాలా వీరులు. అయితే మన వైపు కూడా ఉన్నారు చాలా నాయకులు సుప్రసిద్ధులు, వాళ్ళ గురించి కూడా చెప్తానంటున్నాడు. ఏదో ఈయనకు తెలియనట్లు, ద్రోణాచార్యుడికి తెలియనిదేమీ లేదు. అయినా ఎందుకంటున్నాడు, ఏమంటున్నాడు, మీరు భీష్ముడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు పుత్రుడైన భూరిశ్రవుడు ఇలాంటి ఎప్పుడు యుద్ధంలో విజయం సాధించే వాళ్ళు ఉన్నారు మన వైపు కూడా. నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడిన వీరులు ఇంకా చాలా మంది ఉన్నారు. వాళ్ళు ఎన్నో అస్త్ర శస్త్రాలతో యుద్ధ విద్యలో నిపుణులు వీళ్ళంతా కూడా. పైగా మన సైనిక బలం చాలా అపరిమితం, మనకి లిమిట్లెస్ పెద్ద సైన్యం ఉన్నది.
మనం భీష్మ పితామహుడు చే సంపూర్ణంగా రక్షింపబడుతున్నాం. వాళ్ళ సైన్యాధిపతి భీష్మ పితామహుడు. సో, మనకి భీష్మ పితామహుడే మన సైన్యాధిపతి. మన సైనిక బలమా వి ఆ! పెద్దది, అపరిమితమైనది. హ్మ్. కానీ భీముడిచో రక్షింపబడుతున్న పాండవ సైన్యం పరిమితం. వాళ్ళ సైన్యం మనంత పెద్దది గాదు. వాళ్ళది లిమిటెడ్. మనది అన్‌లిమిటెడ్. వాళ్ళదేమో భీముడు చూస్తున్నాడు. మనకి భీష్మ పితామహుడు చూస్తున్నాడు. కాబట్టి మీరంతా ఈ సైన్యంలో వ్యూహాత్మక స్థానాల వద్దకు వెళ్ళి, వీళ్ళ సైన్యం గూడా మరి వ్యూహాత్మకంగానే ఉంటుంది గదా! వెళ్ళి ఎవరి ప్లేసుల్లో వాళ్ళు స్థానాల్లో ఉండి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వండి అని చెప్పి అర్జునుడు అన్నాడనమాట. సారీ, దుర్యోధనుడు అనడం జరిగింది. సో, ఇక్కడ దుర్యోధనుడి మెంటాలిటీ ఎలా ఉందనేది మనకేం అర్థమవుతుంది. ఇది చెప్పగలిగితే ఎవరైనా ధృతరాష్ట్రుడి మెంటాలిటీ గురించి ఏమర్థమవుతోంది, దుర్యోధనుడి మెంటాలిటీ గురించి ఏమర్థమవుతోంది. ఎవరైనా చెప్పగలిగితే చెప్పండి. ఓకే. సాత్విక మాతాజీ హ్మ్. ఆయన భయపడి ఇంకా పాండవుల పైన నెగటివిటీ పెంచుతున్నాడు ద్రోణాచార్యులకు. ఇది దుర్యోధనుడి గురించి. ఓకే. హ్మ్. నెగటివిటీ అంటే మనసులో ఎక్కడో ఆ శిష్యుల మీద వాత్సల్యం ఉంటుందేమో అని మీ ప్రియ శిష్యుడు పెట్టాడు చూసారా? మీరు నేర్పిన విద్యతోనే ఆ దృష్టద్యుమ్నుడు, ద్రుపదపుత్రుడు అంటున్నారు. సో, ఎక్కడో ఆ శిష్య మీద వాత్సల్యాన్ని పక్కన పెట్టండి అనేదొకటి కొంచెం ఆ సర్కాజం, హేళన. రెండవది మరి వాళ్ళ పక్కన అంత వీరులున్నారు, ఇంత వీరులున్నారంటే అతని ఆందోళన, భయం. ఇంత గొప్పవాళ్ళున్నారు, మనం ఏమవుతాం, గెలుస్తామా అనేది. మూడవది మన పక్కన గూడా ఉన్నారు. మనకి భీష్మ పితామహుడు, గొప్ప గొప్ప వీరులు, మీరు, ఆయన వీళ్ళంతా ఎంతోమంది మన వైపు ఉన్నారంటే, తనకు తనే మళ్ళీ నచ్చజెప్పుకుంటున్నాడనమాట. మన వైపు కూడా ఎంతోమంది వీరులు ఉన్నారు అని. సో, అది. ఓకే. వెరీ గుడ్. సాత్విక మాతాజీ. నాగార్జున ప్రభుజీ. ఓకే. ఈగో. యాహ్! ఈగో ఎవరు? హ్మ్. అహంకారం అది. ఆ! కొంత అది ఉన్నది దుర్యోధనుడి దగ్గర. సో, అది. వెరీ గుడ్. ఓకే. హరే కృష్ణ. హ్మ్. అయితే ధృతరాష్ట్రుడి మెంటాలిటీ గురించి ఎవరికీ ఎవరు చెప్పలేదు. ఇక్కడ ధృతరాష్ట్రుడి యొక్క మెంటాలిటీ గురించి ఏమర్థమవుతోంది అంటే, మరి ధర్మక్షేత్రమైన కురుక్షేత్రం అన్నాడు. అంటే కురుక్షేత్రంలో ఎప్పుడూ ఆ స్థలానికి ఒక మహత్యం ఉన్నదనమాట. అందుకే దాన్ని ధర్మక్షేత్రం అంటారు. కాబట్టి అది ఓన్లీ ధర్మమే గెలుస్తుందని దానికొక హ్మ్. హిస్టరీ ఉంది ఆ ప్లేస్‌కి. అందుకని ధర్మక్షేత్రమైన ఆ కురుక్షేత్రంలో సమావేశమయ్యారు అంటున్నాడు. సో, మనస్సులో తన పట్ల న్యాయం లేదు మన పట్ల అన్నది తెలుసు. తెలిసినా గూడా కుమారులకి ఎదురు చెప్పలేని బలహీనతతో ఇంతవరకు తీసుకురావడం జరిగింది ధృతరాష్ట్రుడు. ఈ విషయాన్ని యుద్ధం వరకు తీసుకొచ్చాడు. కాబట్టి మనసులో తెలుసు మన పట్ల న్యాయం లేదు. మనం అన్యాయ మార్గంలో ఉన్నాము. కాబట్టి ధర్మం లేదు. ఈ ధర్మక్షేత్రం అయిన కురుక్షేత్రంలో మరి ధర్మం లేని వాళ్ళం గదా! ఏమవుతాం అనే ఒక వరి అక్కడ కనిపిస్తోంది. రెండవది నా పుత్రులు, పాండవ పుత్రులు అంటున్నాడు. మరి సొంత తమ్ముడు తన చేయలేకపోయినా రాజ్యాన్ని చూసి తనను రాజుగా పెట్టి రాజ్యాన్ని విస్తరింపజేసిన తమ్ముడు పిల్లలకి ఒక్క ఊరన్నా ఇవ్వటానికి నిరాకరించిన తన కుమారుడైన దుర్యోధనుడిని అడ్డుకోలేకపోయాడు, నచ్చజెప్పలేకపోయాడు. పైగా ఆ స్వార్థ భావం, వేరు భావాన్ని వ్యక్తపరుస్తున్నాడు. నా పుత్రులు, పాండుపుత్రులు అన్న మాటతో ఏం జరుగుతోంది అంటున్నాడు. యుద్ధ భూమిలో జరిగినాక వెళ్ళినాక ఏం చేస్తారు? యుద్ధమే చేస్తారు. కాబట్టి తెలిసినా అడుగుతున్నాడంటే ఆయన ఆందోళన కూడా వ్యక్తమవుతోంది ఇక్కడ మనకు. ఇంకా దుర్యోధనుడి యొక్క ఆందోళన, దుర్యోధనుడి యొక్క మరి చెప్పడం, హ్మ్, మన వైపు కూడా ఉన్నారని సమాధాన పడటం, గురువుగారిని మీరు శిష్యవాత్సల్యం చూపించొద్దని ఇండైరెక్ట్‌గా చెప్పటం, చివరికి ఒక రాజులాగా హ్మ్, అందరికీ ఆజ్ఞాపించడం మరి, మీరందరూ ఎవరి స్థానాల్లో వాళ్ళు వెళ్ళి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వండని. కాబట్టి ఇవన్నీ గూడా దుర్యోధనుడి యొక్క రకరకాల క్వాలిటీస్‌ని మనకి చెప్తున్నాయి.
అప్పుడు చెప్పాడు మన వైపు కూడా వీరులున్నారు. మనం ఎంతోమంది కాబట్టి మన సైన్యం చాలా పెద్దది. కాబట్టి మీరంతా గూడా ఎవరి ప్లేసుల్లోకి వెళ్లి భీష్మ పితామహుడికి రక్షణివ్వండి అని ఒక ఆర్డర్ కూడా ఇచ్చేశాడు. అప్పుడు కురువంశ మహాపరాక్రమవంతుడు, వృద్ధ పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగించేలాగా సింహగర్జన లాంటి ధ్వని కలిగేటట్టుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట. ఎందుకు దుర్యోధనుడు ఈ రకంగా ఆందోళన పడుతున్నాడన్నది గమనించాడు భీష్ముడు. సో ఆయన యొక్క ఆందోళనను పక్కన పెట్టించాలని, ఉత్సాహం కలిగించాలని శంఖాన్ని గట్టిగా పూరించాడు, దుర్యోధనుడికి ఉత్సాహం కలిగించేటట్లు. ఆయన ఎప్పుడైతే పూరించాడో తర్వాత శంఖాలు, వివిధ వాయిద్యాలు, భేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడ్డాయట. ఆ సంఘటిత ధ్వని అంటే కంబైన్డ్ సౌండ్ ఎలా ఉంది అంటే చాలా భయంకరంగా ఉన్నది అంటున్నారు. మరి యుద్ధం అప్పుడు ఇవన్నీ కూడా మోగిస్తూ ఉంటారు. శంఖం ఊదగానే ఇంక వెంటనే బేరులు, శృంగాలు అంటూ అవన్నీ డప్పులు అవి కొడుతూ ఉంటారు బిగినింగ్ అప్పుడు. సో ఆ సౌండ్ చాలా భయంకరంగా ఉంది అంటున్నారు. అయితే యుద్ధ ప్రారంభ శంఖనాదాలు 12 నుంచి 19 శ్లోకం వరకు చూద్దాం. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. సో అప్పుడు తెల్లని గుర్రాలతో ఉన్న ఈ మహారథంలో కూర్చుని మహతి స్యందనే స్థితో ఈ రథంలో స్థితులైన మాధవుడు, కృష్ణుడు, పాండవుడు అంటే ఇక్కడ అర్జునుడు, చైవ కూడా మాధవుడు మరియు అర్జునుడు కూడా దివ్యౌ శంఖౌ దివ్య శంఖాలను ప్రదద్మతు పూరించారు. సో తెల్లని గురాలతో ఉన్న ఈ మహారథంలో కూర్చుని శ్రీకృష్ణుడు మరియు పాండుకుమారుడైన అర్జునుడు వాళ్ళ దివ్య శంఖాలను పూరించారు ఇక్కడ చూపిస్తున్నారు. సో అర్జునుడు, శ్రీకృష్ణుడు వాళ్ళ శంఖాలను పూరించడం. సో శ్రీకృష్ణుడు శంఖం ఏమిటి అంటే పాంచజన్యం, అర్జునుడు దేవదత్తం, భీముడు పౌండకాన్ని ఊదారు. ధర్మరాజేమో అనంత విజయాన్ని, నకుల సహదేవులు సుఘోషమణి పుష్పకాలను పూరించారు. ఇవన్నీ వాళ్ళ యొక్క పేర్లు అన్నమాట, వాళ్ళ యొక్క శంఖాల పేర్లు. శ్రీకృష్ణుడిది పాంచజన్యం, అర్జునుడిది దేవదత్తం, భీముడిది పౌండ్రకం, ధర్మరాజుది అనంత విజయం, నకుల సహదేవులది సుఘోషమణి పుష్పకాలు. ఆ తర్వాత వాళ్ళు పూరించిన తర్వాత కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అభిమన్యుడు వీళ్ళంతా కూడా వాళ్ళ యొక్క శంఖాలను అన్ని వైపులా పూరించారు, ఊదారు అని చెప్పి చెప్తున్నారు. అయితే ఎలా ఉన్నవంట ఆ శంఖాలు? సఘోషో ధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ శంఖధ్వనులు భూమి ఆకాశాలను దద్దరిల్లజేస్తూ కౌరవ వీరుల హృదయాలను బద్దలు చేశాయి. సో సఘోషో ధార్తరాష్ట్రాణం అంటే ధృతరాష్ట్రపుత్రుల యొక్క హృదయాలను వ్యధ చెందేటట్టు చేశాయి ఈ ఘోషలు, ఈ శబ్దాలు. నభశ్చ పృథివీం చైవ ఎలా ఉన్నాయంట? భూమి ఆకాశాలను తుములోభ్యను నాదయన్, భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్టున్న సౌండ్ మరి ధృతరాష్ట్రపుత్రులను కూడా వాళ్ళ హృదయాలను వ్యధ చెందేటట్లు చేశాయి. అధ వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తో శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమహామహీపతే. సో అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై ధార్తరాష్ట్రాన్ కపిధ్వజ అంటే ఈ ధృతరాష్ట్రపుత్రుల మీదకి కపిధ్వజ అంటే హనుమంతుడి జెండా ఉన్నది కదా వాళ్ళ రథం మీద. అది ఎవరిచ్చిన రథం? అగ్నిదేవుడిచ్చినటువంటి రథం అన్నమాట. చాలా కాండవ వన దహనం అప్పుడు అర్జునుడికి అగ్నిదేవుడు బహూకరించిన రథం. ఆ రథం మీద హనుమంతుడు జెండాపై కపిరాజు అంటూ ఉంటాం మనం, అంటే హనుమంతుడు ఉన్నాడు ఆ జెండా మీద. సో అలా జెండాపై హనుమంతుడి చిహ్నంతో ఉన్న ఆ రథంలో గాంధీవాన్ని ఎత్తిపట్టి ధనురుద్యమ్య పాండవ
ధనస్సును మళ్ళీ ఎక్కుపెట్టి అతను రెడీగా ఉన్నాడట అర్జునుడు. ఎత్తిపెట్టి ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. అక్కడ సన్నద్ధులై ఉన్న ఈ దుర్యోధనాదుల రాజులందరినీ చూసి ఉన్నారు కదా, వాళ్ళందరినీ చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. ఏది? తన యొక్క ధనుస్సుని ఎక్కుపెట్టి ఆ రథంలో కూర్చుని, పైన హనుమంతుడి జెండా ఉన్న రథంలో కూర్చుని ధనుస్సుని ఎత్తిపెట్టి అక్కడ ఉన్న వాళ్ళందరినీ చూస్తూ శ్రీకృష్ణుడితో ఈ విధంగా అన్నాడు అర్జునుడు అంటున్నాడు. ఏమన్నాడో చూద్దాం. ఇది అర్జున ఉవాచ. అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయమే అచ్యుత యావదేతాన్నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. సేనయోర్ ఉభయోర్ మధ్య, రెండు సైన్యాల మధ్యలో రథం స్థాపయం, రథాన్ని తీసుకువెళ్ళి పెట్టు అచ్యుత అంటూ భగవంతుణ్ణి. అచ్యుత అంటే చిత్తుడు కానివాడు, నాశనం లేనివాడు భగవంతుడు. సో శ్రీకృష్ణుని అచ్యుత అని సంబోధిస్తూ రెండు సైన్యాల మధ్య తీసుకువెళ్ళి రథాన్ని పెట్టు అని అడిగాడు అర్జునుడు. యావదేతాన్ నిరీక్షేహం, అక్కడ ఉన్న వాళ్ళందరినీ నేను యోద్ధు కామాన వర్తిస్తాను, యుద్ధం చేయడానికి వచ్చిన వాళ్ళందరినీ ఒకసారి చూస్తాను. కైర్మయా సహ యోద్ధవ్యం, ఎవరెవరితో నేను యుద్ధం చేయాలో అస్మిన్ రణ సముద్యమే, ఈ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయాలో ఒకసారి చూసే అవకాశం కలుగుతుంది. ఈ రెండు సైన్యాల మధ్యలో తీసుకువెళ్ళి ఒకసారి రథాన్ని పెట్టు అని అర్జునుడు అడిగాడు. అప్పుడు మళ్ళీ సంజయుడు అంటున్నాడు అనమాట. అయితే తీసుకువెళ్ళి ఆయన పెట్టిన తర్వాత ఏం జరిగిందంటే సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురుని. సో ధృతరాష్ట్ర, సంజయుడు చెప్తున్నాడు. అర్జునుడు ఈ మాటలు, అర్జునుడి మాటలు విన్న వెంటనే ఏవముక్తో హృషికేశో గుడాకేశేన భారత. సో ఋషికేశుడు అంటే శ్రీకృష్ణుడు. ఋషికేశ అంటే అర్థం ఏమిటి అంటే ఇంద్రియాలను కంట్రోల్లో పెట్టుకోగలిగిన వాడు, ఇంద్రియాలనే కంట్రోల్ చేయగలిగిన వాడు. ఈ అంటే ఇంద్రియాలంటే ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, ఇవన్నీ అంటే మన శబ్ద రూప స్పర్శ రసగంధాలు, చూసేది, తినేది, వినేది, ఇవన్నీ స్పర్శ, ఇవన్నీ కూడా ఇంద్రియాలు మనకి ఇచ్చేటటువంటి శక్తి. సో వీటన్నిటినీ కూడా కంట్రోల్లో ఉంచుకోగలిగిన వాడు, అది ఎవరు? నియంత్రించగలిగిన వాడు భగవంతుడు. ఆయనకు అందుకని హృషికేశ అనే పేరు వచ్చింది. గుడాకేశుడు అంటే అర్జునుడు. ఎందుకు గుడాకేశుడు అంటే, గుడాకేశుడు అంటే నిద్రను జయించిన వాడు అని. అంటే అర్జునుడు నిద్రపోడా అనే డౌట్ వస్తుంది. అది కాదు, డీపర్ మీనింగ్, అంతరార్థం ఏమిటి అంటే అజ్ఞానాన్ని జయించిన వాడు, తమో గుణాన్ని జయించిన వాడు అని. సో ఇక్కడ సత్వరజస్ తమో గుణాలని 3 గుణాలు ఉంటాయి. దాని గురించి చాలా డీటెయిల్డ్గా ఇక్కడి నుంచి ఎవ్రీ చాప్టర్లో చూస్తాము. లాస్ట్లో ఒక చాప్టర్ మొత్తం ఉంది ఈ గుణాల గురించి. ఈ ప్రపంచం అంతా కూడా ఈ సత్వరజస్ తమో గుణాలు నిండి ఉన్నాయి. ఈ ఈ దీన్నే మాయ అని కూడా అంటాం, ఈ 3 గుణాలని కలిపి. అందుకే జగమే మాయ అనే మాట మీరు వినే ఉంటారు. ఇదేమిటి కళ్ళ ముందు అన్నీ కనిపిస్తుంటే ఈ జగం మాయ అంటారు అని మనకు డౌట్ వస్తుంది. మాయ అంటే ఇక్కడ ఈ భౌతిక ప్రపంచపు ప్రలోభాలలో పడిపోవడమే మాయ. సో ఎందుకు పడిపోతున్నామంటే ఈ ప్రలోభాల్లో ఈ సత్వరజస్తమో గుణాలను అలవర్చుకుని, సత్వం అంటే మంచితనం, రజో అంటే విపరీతమైన కోరికలు, తమో అంటే అజ్ఞానము, ఇక బద్ధకము, ఎందుకు ఏది చేయని సోమరితనము, సో విపరీతమైన అజ్ఞానము తమో గుణం. సో ఈ 3 గుణాలు అలవర్చుకుని మనం తద్వారా పనులు చేస్తూ ఉంటాము. సో ఎనీవే ఇక్కడ ఈ గుడాకేశుడు అన్న మాటకు అర్థం ఏమిటి అంటే
మరి తమో గుణాన్ని జయించినవాడు, అజ్ఞానాన్ని జయించినవాడు అర్జునుడు. అందుకని అతనికి గుడాకేశుడు. సరే, నిద్రను జయించిన వాడనేది అసలు యాక్చువల్ మీనింగ్. దాని యొక్క అర్థం ఇదనమాట. సో ఇలా ఋషికేశుడైన శ్రీకృష్ణుడితో గుడాకేశుడైన అర్జునుడు ఈ విధంగా చెప్పిన తర్వాత సేనయోర్ ఉభయోర్ మధ్యే, రెండు సైన్యాల మధ్యలో స్థాపయిత్వా రథోత్తమ, ఈ గొప్ప రథాన్ని తీసుకువెళ్ళి శ్రీకృష్ణుడు అక్కడ రెండు సైన్యాల మధ్యలో పెట్టడం జరిగిందట. భీష్మద్రోణ ప్రముఖత, సో భీష్మ ద్రోణ ప్రముఖులందరినీ సర్వేషాం చ మహీక్షితాం, అక్కడ అందరూ ప్రముఖులు మిగిలిన వాళ్ళంతా కూడా అక్కడ ఉన్నారు. అక్కడ పెట్టి ఉవాచ పార్థ పశ్యైతాన్ పెట్టి అన్నారట శ్రీకృష్ణుడు ఏం పార్థుడితో, పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి, చూడు ఇక్కడ సమావేశమైన కురువీరులందరినీ అని చెప్పి. సో దాన్ని తీసుకువెళ్ళి అడగగానే మరి మధ్యలో పెట్టి శ్రీకృష్ణుడు అర్జునుడి వైపు తిరిగి, ఇదిగో రాధా, చూస్తానన్నావు కదా, ఇక్కడ సమావేశమైన కురువీరులందరినీ ఒక్కసారి చూడు అని చెప్పడం జరిగిందట. అప్పుడు అర్జునుడు వాళ్ళందరినీ పరిశీలన చేశాడు. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. అప్పుడు సమీక్షించాడు, అంటే చూశాడు. ఎవరు? అతను కౌంతేయుడు. కౌంతేయుడు అంటే కుంతీపుత్రుడైన అర్జునుడు. చూడు అన్నారు, వెంటనే అక్కడ ఉన్న వాళ్ళందరి వైపు ఒకసారి చూశాడు. ఎవరు? సర్వాన్ బంధూన్ అవస్థితాన్, అక్కడ అందరూ బంధువులందరూ స్థితులై నుంచుని ఉన్నారు. వెంటనే కృపయా పరయావిష్టో, దుఃఖంతో, జాలితో, కరుణతో నిండిపోయి విషీదన్నిదం అబ్రవీత్, దుఃఖంతో ఇలా అబ్రవీత్ అంటే మాట్లాడటం ప్రారంభించాడు. సో కుంతీపుత్రుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసి వెంటనే కరుణతో మునిగిపోయి ఈ రకంగా మాట్లాడటం ప్రారంభించాడట. కృపయ అన్నది 2 అక్షరాలతో ఉంది. కరుణ అంటే అర్జునుడు యుద్ధం చేయలేకపోవడానికి వాళ్ళని ఎప్పుడైతే చూశాడో అందరూ బంధువులని, అతని మనసు కరుణతో నిండిపోయి ఇలా మాట్లాడుతున్నాడు. ఇక మనకు అర్థం అవుతుంది, అంటే వెంటనే రియలైజేషన్ వచ్చింది. వాళ్ళని చూశాడు, ఇదేమిటి వీళ్ళంతా నా వాళ్ళు, నేను వీళ్ళన మరి ఎలా చంపాలి? సో అర్జునుడిలో ఆ దయాభావన కలిగి అర్జునుడు అంటున్నాడు, ఇంకా కృష్ణ, యుద్ధాసక్తులై ఎదురుగుండా ఉన్న ఈ చుట్టాలను చూడగానే నా అవయవాలని తడబడిపోతున్నాయి, నోరు ఎండిపోతోంది, శరీరం గగుర్పాటు చెందుతోంది, గాంధీవం చేతిలోంచి జారిపోతుంది. గాంధీవం అంటే ఆయన ధనుస్సు, అది గొప్ప శక్తి గలది ఆయన గాంధీవం. అది చేతిలోంచి జారిపోతుంది, దేహం మండిపోతుంది, నిలబడ్డానికి శక్తి లేదు, నా మనసు తల్లడిల్లిపోతుంది అని చెప్పి అర్జునుడు ఇక్కడ మనకి చూపిస్తున్నాడు శ్రీకృష్ణుడితో చెప్పడం. సో అవయవాలు మరి కంపిస్తున్నాయి, నోరెండిపోతుంది, దేహం కంపిస్తోంది, వెంట్రుకలు రోమాంచితం అవుతున్నాయి, గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, నిలబడలేకుండా ఉన్నాను, మనసు తల్లడిల్లిపోతుంది అని అర్జునుడి యొక్క స్థితి ఇక్కడ చూపిస్తున్నాడు. ఇంకా అప్పుడు సరే, కరుణతో నిండిపోయింది అన్నది 2 అక్షరాలతో చూసాం కదా. ఇప్పుడు మళ్ళీ నెక్స్ట్ రీజన్ చెప్తున్నాడు, ఎందుకు యుద్ధం చేయలేను అని. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. నచ శ్రేయోను పశ్యామి, ఏ శ్రేయస్సు వస్తుందో నాకేమీ కనిపించడం లేదు, దీని నుంచి నాకు వచ్చే సుఖం ఏమిటో నాకు అర్థం కావడం లేదు. హత్వా స్వజనం ఆహవే, స్వజనులను చంపిన తర్వాత, హతమార్చిన తర్వాత వచ్చే సుఖం ఏమిటో నాకు అర్థం కావడం లేదు. నా వాళ్ళని చంపిన తర్వాత నాకు వచ్చే సుఖం ఏమిటో నాకు అర్థం కావడం లేదు. నకాంక్షే విజయం కృష్ణ, నాకు ఈ విజయం మీద కాంక్ష లేదు కృష్ణ. నచ రాజ్యం మీద కూడా కాంక్ష లేదు. సుఖాని చ అంటే మరియు కూడా అన్నట్టు, సుఖం మీద కూడా నాకు లేదు. నా బంధువులను చంపిన తర్వాత వచ్చే శ్రేయస్సు సుఖం ఏమిటో నాకు అర్థం కావడం లేదు. కాబట్టి నాకు ఈ రాజ్యం మీద కోరిక లేదు, విజయం మీద కోరిక లేదు, ఈ సుఖాలు నాకు అక్కర్లేదు అంటున్నాడు. సో నాకు ఇవేవి
అక్కర్లేదని రెండో రీజన్. సుఖాలు అవసరం లేదు అని చెప్తున్నాడు. తర్వాత ఇంకేమంటున్నాడు మూడవ కారణం, పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నర్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. పాపమే కదా ఆశ్రయించేది. మరి మనం హత్వైతాన్ ఆతతాయిన వీళ్ళందరినీ చంపిన తర్వాత, బంధువుల్ని చంపిన తర్వాత, వీళ్ళు దుర్మార్గులైనా సరే, మరి దుర్యోధనుడు వాళ్ళు దుర్మార్గత్వం ఉన్నా వాళ్ళని చంపితే మనకు వచ్చేది పాపమే కదా. తస్మాన్నర్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్. ధృతరాష్ట్రపుత్రులు నా యొక్క బంధువులు, వాళ్ళను హతమార్చిన తర్వాత నాకు వచ్చేది పాపమే కదా. స్వజనం హి కథం హత్వా, స్వజనులందరినీ కూడా హతమార్చిన తర్వాత కథం ఏ విధంగా సుఖినశ్యామ మాధవ, సుఖంగా ఉండగలను మాధవ అంటున్నాడు. సో ఇలాంటి దుర్మార్గులైనా సరే వీళ్ళని చంపామంటే మాకు పాపమే వస్తుంది. కాబట్టి ఈ ధృతరాష్ట్రపుత్రుల్ని బంధువుల్ని చంపడం మాకు తగదు. ఈ మాధవ, ఈ బంధువుల్ని చంపడం వల్ల వచ్చే లాభం ఏముంది, స్వజనులను మేము సుఖంగా ఎలా ఉంటాం వాళ్ళని చంపిన తర్వాత అని మూడవ రీజన్ పాపమే కదా అంటున్నాడు. సో ఫస్ట్ దయతో నిండిపోయి చేయలేనంటున్నాడు ఈ పని. తర్వాత మరి నాకు ఈ సుఖాలు అక్కర్లేదు, వాళ్ళని చంపితే వచ్చే సుఖాలు అంటున్నాడు. వాళ్ళలో తప్పులున్నా దుర్మార్గులైనా వాళ్ళని చంపితే వచ్చేది పాపమే కదా అంటున్నాడు మూడవ రీజన్. ఇంకా రాజ్యకాంక్షాపరులైన కౌరవులు వాళ్ళు వంశనాశనం, మిత్రదోహం ఇలాంటి వాటి వల్ల వచ్చే పాతకాలను వాళ్ళు తెలుసుకోకుండా వాళ్ళు గ్రహించలేకపోతున్నారు. కానీ వంశక్షయ వల్ల వచ్చే దోషాన్ని మనమైనా, మనకు తెలుసు కాబట్టి మనమైనా ఆ పాప నుంచి తప్పించుకోవచ్చు కదా. వాళ్ళకి రాజకాంక్షతో అందులైపోయారు. న్యాయం అన్యాయం, మంచి చెడు, మిత్రద్రోహం, వంశనాశనం ఇవేమి వాళ్ళు పట్టించుకోవడంలా. ఇదంతా ఇలా జరుగుతుంది ఎందుకు అన్నది వాళ్ళకి లెక్కలో లేకుండా పోయింది. ఎందుకు? రాజ్యం మీద ఆ కాంక్షతో. కానీ వంశనాశనం జరిగితే వచ్చే దోషం ఏమిటో మనకు తెలుసు కాబట్టి మనమైనా ఈ యుద్ధం చేయకుండా ఊరుకోవచ్చు కదా అంటున్నాడు అర్జునుడు. కులక్షయే, అందుకని రీజన్ చెప్తున్నాడు, నాలుగో రీజన్. కులక్షయ అంటే వంశనాశనం జరుగుతుంది ఈ యుద్ధం వల్ల. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టం కులం కృత్స్నం అధర్మోభిభవ అచ్యుత. కులక్షయే ప్రణశ్యంతి, ధర్మాలన్నీ కూడా నాశనం అవుతాయి. కులధర్మాలు, సనాతన కులధర్మాలు. ధర్మే నష్టం, ధర్మం పోతుంది. కులం కృత్స్నం, అంతటా కూడా అధర్మోభిభవ అచ్యుత, ధర్మం పోయి అధర్మం అంతటా కూడా అలుముకుంటుంది, పెరిగిపోతుంది. ఎందుకు? ఇంట్లో చెప్పేటటువంటి పెద్దవాళ్ళు ఉండరు కాబట్టి. ఎందుకు? ప్రతి ఫ్యామిలీలో మరి తండ్రులు, తాతలు, కొడుకులు, పుత్రులు మరి అందరూ వెళ్ళారు. వాళ్ళందరూ పోతే మీ ఇంట్లో ఉన్న వాళ్ళకి మరి ఎవరుంటారు? మంచి చెడు నేర్పే వాళ్ళు కూడా ఉండరు అని చెప్పేసి ఇలా వంశనాశనం అయిపోతుంది. కాబట్టి అది నాలుగో రీజన్ గా చెప్తున్నాడు. ధర్మం పోతుంది, కులధర్మాలు నశిస్తాయి. ప్రాచీన కులధర్మాలు, సనాతన కులధర్మాలు, అంతటా అధర్మం అలుముకుంటుంది. ఇక్కడ ఒక ఎగ్జాంపుల్ ఈ రోజుల్లో. సో మంచి చెడు తెలియకుండా ఇలా ఇష్టం వచ్చినట్లు తినడము, త్రాగడము, చేయడము, మరి ఆ పద్ధతి అనేది పోతుంది అన్నదానికి మోడర్న్ గా ఎగ్జాంపుల్ ఇక్కడ ఇలా చూపిస్తున్నారు. యది మామ ప్రతీకారం శస్త్రం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యుస్ తన్మే క్షేమతరం భవేత్. సో నేను నిరాయుధుణ్ణి, ప్రతీకారం చేయని వాణ్ణి అయిన నన్ను, అంటే నేను ఇక యుద్ధం చేయనని పక్కన పడేస్తున్నాడు కదా ఆయుధాలు, అలాంటి నన్ను ఆయుధాలు ధరించిన ధృతరాష్ట్ర కుమారులు వచ్చి ఒకవేళ యుద్ధ భూమిలో వధించినా సరే అది నాకు మంచిదే అంటున్నాడు అనమాట. నేను ఎదుర్కోకుండా నా ఆయుధాలను వదిలేస్తున్నాను, నన్ను వాళ్ళంతా వచ్చి నన్ను చంపినా పర్వాలేదు అంటున్నాడు. సంజయ ఉవాచ, ఇదంతా అర్జునుడు ఈ రకంగా అంటున్నాడు. ఇప్పుడు సంజయుడు ఏం చెప్తున్నాడంటే,
ఏవముక్త్వార్జున సంఖ్యే రథోపస్థౌపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. ఇలా మాట్లాడి ఏవముక్త్వా అర్జునుడు ఈ రకంగా మాట్లాడి సంఖ్యో రథోపస్థ ఉపావిశత్, ఈ బాణాలన్నింటినీ కూడా రథంలో కూర్చుని పక్కన పెట్టి విసృజ్య సశరం చాపం, శస్త్రాలు అస్త్రాలు బాణాలన్నిటినీ పక్కన పెట్టేసి శోక సంవిఘ్న మానస, సో దుఃఖంతో ఉండి దుఃఖంతో కూడిన మనస్సుతో కూర్చుండిపోయాడట. సో యుద్ధ భూమిలో అర్జునుడు ఈ రకంగా మాట్లాడి ధనుర్బాణాలను పక్కన పెట్టి మనసు దుఃఖంతో మునిగిపోగా రథంలో కూర్చుండిపోయాడు. ఇక్కడ మనకి చూపిస్తున్నారు అర్జునుడి యొక్క స్థితి ఆ నిమిషంలో ఎలా ఉన్నది అని. సో మనం అర్జునుడి స్థితి ఇక్కడ చూస్తున్నాము. ఇక్కడ మరి అర్జునుడేమో ఈ రకంగా ఉన్నాడు, దుర్యోధనుడేమో ఈ రకంగా ఉన్నాడు. ఏది వాళ్ళు మీరు నేర్పిన విద్యతో చూడండి మీ మీదకి ఇలా అని ప్రయోగించారు, కాబట్టి శిష్యవాత్సల్యం ఏమైనా చూపిస్తారేమో అని ఇండైరెక్ట్ గా ఒక హెచ్చరిక చేసి మన వైపు ఉన్నారు చాలా మంది వీరులు అంటూ ఆందోళనతో ఎవరు మళ్ళీ వెళ్ళి అందరికీ ఒక ఆర్డర్ ఇచ్చాడు, ఎవరి ప్లేసుల్లో వాళ్ళు ఉండండి అని. సో అక్కడ ఆయన అహంకారం, భయము, ఆందోళన మనకి అన్ని వ్యక్తం అవటం చూసాము. అలాగే మరి ఇక్కడ మరి మొట్టమొదట ధృతరాష్ట్రుడు, ఆయన యొక్క భయం. ముగ్గురిని చూస్తున్నాం, ఒక్క సన్నివేశానికి ముగ్గురు కూడా ఎలా రియాక్ట్ అయ్యారు అన్నది మనం ఇక్కడ చూసాం. ధృతరాష్ట్రుడు ఆందోళన, తర్వాత వేరుభావం, స్వార్థం, నా వాళ్ళు పాండవులు అన్నది, తర్వాత ధర్మక్షేత్రమైన కురుక్షేత్రం అంటున్నాడు, అంటే ఇది ధర్మక్షేత్రం అని మనసులో ఎక్కడో భయం, అన్యాయం అధర్మం గెలవదు అని. సో ఆయన ఆందోళన అందుకు. మరి శ్రీకృష్ణుడే అక్కడ అర్జునుడి వైపు ఉన్నాడు కాబట్టి అది కూడా విజయానికి సూచన. సో మరి అగ్నిదేవుడు ఇచ్చిన రథం ఆ రోజు ఏకాదశి, మరి ఆ ఏకాదశి రోజు అంటే శ్రీకృష్ణుడికి అది భగవంతుడికి అది స్పెషల్ రోజు, పర్వదినం. సో ఆ రోజు ఏకాదశి, మరి తర్వాత జెండాపై కపిరాజు, అది విజయానికి సంకేతం. తర్వాత మరి శ్రీకృష్ణుడే ఉండటం, ఆయన ఎక్కడుంటే భాగ్యలక్ష్మి అక్కడే ఉంటుంది కాబట్టి మరి ఆవిడ ఉంది అంటే భాగ్యం, రాజ్యం అన్నీ కూడా ఆయన పక్షానే ఉంటాయి కాబట్టి అదొక సూచన. ఇలా రకరకాల సూచనలు తెలుస్తున్నాయన్నమాట. దాంతో ఆందోళన పడుతున్నాడు. ఇక్కడ దుర్యోధనుడు ఆందోళన ప్లస్ కొంచెం తనకు తనే నచ్చజెప్పుకోవడం, మనకి గొప్ప గొప్ప వీరులు ఉన్నారని, గురువు గారిని మీరు శిష్యవాత్సల్యాలు చూపించొద్దని ఒక హెచ్చరిక, ఆ తర్వాత ఎవరి ప్లేస్ లో వాళ్ళు ఉండండి అని ఒక ఆర్డరు. ఈ రకంగా ఆ దుర్యోధనుడి మెంటాలిటీ ఉంది. అర్జునుడేమో నా వాళ్ళందరినీ చంపితే నాకు నేనెలా చంపుతానంటూ కరుణ, తర్వాత చంపితే నాకు వాళ్ళందరినీ చంపితే వచ్చే సుఖాలు అక్కర్లేదన్నాడు, ఆ తర్వాత పాపమే కదా వస్తుందన్నాడు మూడో కారణం, నాలుగవదేమో మరి వంశనాశనం జరిగిపోతుంది, నేను యుద్ధం చేయలేను అంటూ అర్జునుడు. ముగ్గురి యొక్క స్థితిని ఇక్కడ డిఫరెంట్ రియాక్షన్స్ ఇన్ ద సేమ్ సర్కమ్స్, ఒకే పరిస్థితిలో మూడు విధాలుగా వీళ్ళు రియాక్ట్ అవటాన్ని మనం ఇక్కడ చూస్తున్నాం అన్నమాట. సో మనం ధృతరాష్ట్ర విచారణ ఏం జరుగుతోంది, దుర్యోధనుడు కొంచెం భయపడటం, శంఖాలందరూ పూరించడం, అర్జునుడు పరిశీలించడం, రెండు సైన్యాల మధ్యలో పెట్టిన తర్వాత ఆ పరిశీలించగానే నేను యుద్ధం చేయలేనని చెప్పిన కారణాలు, ఇవన్నీ కూడా మనం ఇప్పుడు చూసాము. సో ఇది అర్జునుడు చెప్పినటువంటి 5 కారణాలు. ఒకటి కరుణ అంటున్నాడు కదా, మనం చూసాం ఇక్కడ కృపయా పరయా విష్టో అంటున్నాడు ఫస్ట్. నెక్స్ట్ సుఖాలు అక్కర్లేదు, నాకు ఈ భోగాలు అక్కర్లేదు, నా విజయం వద్దు, రాజ్యం వద్దు, ఈ సుఖాలు వద్దు అన్నాడు. తర్వాత పాపమే కదా వచ్చేది, పాప భీతి. నాలుగవది సో కరుణ, సుఖాలు వద్దన్నాడు, పాప భీతి 3. నాలుగవది వంశనాశనం, కులక్షయ,
జరుగుతుందన్నాడు కదా. వంశనాశనం జరిగి అందరూ అధర్మం పాలైపోతారు, మంచి అలవాట్లు ఉండవు, అందరు ఇలా చెడు మార్గంలోకి వెళ్ళిపోతారు, చెప్పేవాళ్ళు లేక పాపభీతి, వంశనాశనం జరుగుతుందని 4 కారణాలు చెప్పాడు ఇక్కడ. ఇకపోతే అనిశ్చయత అనేది నెక్స్ట్ చాప్టర్ లో చెప్తాడు, 5వ రీజన్ అన్నమాట. సో యుద్ధం చేయకుండా నేను యుద్ధం చేయలేను అని చెప్పిన 5 కారణాలు 4 ఇక్కడ చెప్పాడు. సెకండ్ చాప్టర్ లో మనం రేపు 5th రీజన్ చూస్తాం. ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాం? జీవితంలో మనకి ఎలాంటి సందేహం కలిగినా ప్రామాణికమైన గురువును, భగవద్గీతను ఆశ్రయించాలి. అది భగవంతుణ్ణి, గురువుని మరి అర్జునుడు ఆశ్రయించినట్లు మనం కూడా ఎలాంటి సందేహాలు కలిగినప్పుడు భగవంతుని, గురువును ఆశ్రయించాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అది ఈరోజు గీతా పాఠం మనం చూసింది. అయితే రోజు మరి